สูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกระจายเสียงจากตางเฟซบุ๊ก เฟซไลฟ์ของ 104 ธรรมะคลายเครียดก็ดี เฟซบุ๊กวัดวังสิงห์คำก็ดี เฟซบุ๊กของตุ๊เจ้าวัดศรีรัตนมงคลล้องยาวก็ดี ตลอดจ๋นเฟซบุ๊กของญาติธรรมญาติโยมหลายๆ ท่าน ตี้ได้ฟังแล้วกดแชร์ กดไลก์ ส่งสัญญาณหื้อญาติโยมในกลุ่มในเปื้อนได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื้นเมืองมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ขอขอบคุณทุกท่านเน่อตี้ได้ติดต๋ามฮับฟังรายก๋านมรดกธรรมกำเมือง และก็ได้โทรศัพท์เข้ามาอู้มาจ๋า มาหื้อก๋ำลังใจ๋กั๋น ตี้สำคัญได้เสียสละเวลามาเยี่ยมมาเยือน มาแอ่วหากั๋นตี้วัดวังสิงห์คำ ขออนุโมทนาขอบคุณเป๋นอย่างยิ่ง ลุกเน่อ ลุกกั๋นได้ละเน่อ ลุกกั๋นได้แล้ว 6 โมงป๋ายละเน่อ 6 โมงเกือบจะ 10 นาทีแล้ว แสงเงินแสงทอง จับขอบฟ้าบ่งบอกว่ารุ่งอรุณวันใหม่มาแล้ว ก็นกหนู กาไก่ สิงสารสัตว์ ออกแฮงออกกอน เซาะว่าหากิ๋น เฮามนุษย์เดินดิน ก็จะไปหื้อด้อยก้าด้อยหน้าเปิ้นเน่อ ตื่นกั๋นได้ ลุกกั๋นได้ ทำกิจวัตรส่วนตั๋ว เสร็จเรียบร้อย ก็มาตระเตรียม วางแผน กึ๊ดตี้เฮาจะปฏิบัติกิจต่างๆ ของเฮาในรอบวัน เปื้อตี้จะบ่หื้อมันสะดุด เปื้อตี้จะหื้อกิจก๋านงานต่างๆ ราบรื่นเรียบร้อยดีงาม ลุกขวายมาบ่ตันได้วางแผน บ่ตันได้ตระได้เตรียม ก็เลิกเกิกกากบ่ลุกกุกกู ก็มันจะล้มลุกคลุกคลาน ตื่นกั๋นได้แล้ว ลุกขึ้นมาอาบน้ำอาบท่า ชำระจิตใจ๋ ชำระร่างก๋าย สดชื่นแจ่มใสเย็นสบาย นั่งจิบชาจิบกาแฟกา เสร็จแล้วก็ไปทำก๋านทำงาน แม่บ้านก็เข้าครัว หรือเอาลูกเอาเต้า เตรียมตั๋วเตรียมใจ๋หื้อลูกเต้าจะไปฮ่ำไปเฮียนกา เตรียมสัมภาระ เตรียมก๋าน เตรียมเข้าของตี้จะต้องใจ๊ในวันนี้ เฮามีเวลาก็จะทำหื้องานทุกอย่างบ่สะดุดเน่อ ก็ฝากไว้กับญาติโยมศรัทธาตังหลายตวย วันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เดือน 4 ออกมาแล้ว ตะวานี้เป๋นวันมหาอุโบสถ เป๋นวันธรรมสวนะ เดือน 3 จบไป ดับไป วันนี้เดือน 4 ออกมาแล้ว วันเวลาล่วงเลยไปโดยความรวดเร็ว อย่างตี้ได้บอกไป ก๋านวันเวลาเปิ้นบ่รอใผ บ่ถ้าใผ ไปของเปิ้นเรื่อยๆ เฮาก็ต้องติดต๋ามรายก๋าน ติดต๋ามเวลาไป ใจ๊เวลาทุกวินาที หื้อบังเกิดประโยชนะ กับต๋นตั๋ว กับครอบครัว กับประเทศชาติบ้านเมืองเฮา เวลาทุกนาทีมีก้า ป่อยเวลาผ่านป๊นไปโดยเปล่าประโยชน์ เฮาก็เอาคืนบ่ได้ เวลาตี้มันป๊นไปนั้นเป๋นเวลาตี้หมดไป เสี้ยงไป บ่สามารถตี้จะเอาปิ๊กคืนมาได้เน่อ แล้วก็บ่สามารถตี้จะหยุดได้ ก๋านเวลาป๊นไปบ่ได้ไปบ่ดาย กลืนกิ๋นเอาจีวิตของเฮาป๊นไป สมมุติเปิ้นหื้อเฮาอยู่ในโลกมนุษย์นี้ 20,000 วัน เปิ้นก็นับไปเรื่อยๆ จะหยุดว่า เออ รอหื้ออ้ายแก้วลุกก่อนเนาะ หยุดเวลาก่อน รอหื้อปี้คำลุกก่อนเนาะ เปิ้นบ่รอ รอหื้อตุ๊ลุงวังสิงห์คำอันเตศน์ธรรมแล้วก่อนเนาะ เปิ้นก็บ่รอ หมุนเวียนของเปิ้นไปเรื่อยๆ เฮาเจ้าข้าต่างหากเน่อ ตี้ต้องตระเตรียม เตรียมพร้อมไปกับก๋าลเวลา ก็ฝากไว้กับทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง ถ้าเตศน์ต่อๆ กั๋นมาบ่ได้หยุดก็คงจะจบละ แต่พอดีก็ด้วยเหตุจ๋ำเป๋นบางอย่างบางประก๋าน บางเตื้อก็บ่ได้เตศน์ ก็ต้องขอสุมาตวย มณีจันตะกุมารไขแสง ลำดับลำดามาเถิงผูกถ้วนตี้ 12 ต๋อนตี้ 2 จบนี่ก็จะขึ้นผูกสุดท้ายแล้วเน่อ เรื่องราวในต๋อนตี้แล้วก็มาเถิงในระหว่างตี้ข้าศึกศัตรู๋มาสู้มาประชิดเมืองปาราณสีของป้อพญามณีจันตะ ซึ่งตางซ้ายก็มา ตางขวาก็มา ก็เป๋นศึกใหญ่ศึกหลวง เยียะจาใด ตางใดก็จ้วย สุดท้ายมาสุจาดา ตี้ได้เกยจ้วยเหลือมณีจันตะมาก่อน ก็ได้ไปขอกับองค์อมรินทร์พระอินทร์เจ้าฟ้า หื้อได้มาจ้วย องค์อมรินทร์พระอินทร์เจ้าฟ้าเปิ้นก็ตรวจตรางดูต่างๆ บุญญาบารมีของมณีจันทร์ ว่าใผตี้ไหนเกยจ้วย ใผตี้ไหนเกยมีอยู่ ความตี้จะต้องฮ่วมกั๋นพ่อง ก็ไปเถิงยังตี้พญายักษ์ได้จ้วยได้หยังมาคราวก่อน ต๋อนตี้อันนกเอาพรหมปั๋นมาตกเข้าใส่พญายักษ์ก็เอามาเลี้ยง จากนั้นพรหมปั๋นกับมณีจันทร์ได้ กับจันตะ มณีจันทร์ได้มาปบมาปะกั๋น ก็เป๋นเรื่องราวตี้เกี่ยวพันกั๋นในเครือญาติไปเลย ก็ต๋อนนี้ตังพญายักษ์ บ่ว่าจะเป๋นต้านเต๊าจตุโลกบาลตังสี่ เตปาอาฮักเจ้าตังหลาย เปิ้นก็จะได้ประสุมจุมนุมกั๋น จะได้มาจ้วยเหลือ จากนั้นก็หื้อพญายักษ์ เตปกาพญายักษ์ ได้นำปาเอาบริวารยักษ์หื้อมาจ้วย ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่า มณีจันตะกุมาร แล้วก็เมืองปาราณสี จะรอดป๊นเงื้อมมือของอริราชศัตรู๋ได้ก่อ อะหยังจะเกิดขึ้นต่อไป จะเจิญเจริญปอนญาติโยมตังหลายได้ติดต๋ามฮับฟัง พระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ในผูกถ้วนตี้ 12 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟัง ยังรัสธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับแถมมาเถิงยังผูกถ้วนตี้ 12 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่า ถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนั้นนา พญาเวสสุวรรณเต๊าใหญ่ ฟังเรื่องหน่อไทยมณีจันทร์ ว่าเปื้อจักตอบแตนกุณหื้อไปกำนูน จู้จ้วยโดยด่วนโดยตันตี กับพญากาสีแถมผู้ก๋ำลังต่อสู้สงครามตี้ลุกลามรบไล่เป๋นเสิกใหญ่เหลือตรา ร้อยเอ็ดพญามาล้อมวงแวดอ้อมปาราณสี เมินแต๊ดีหลีต่อสู้ ยังบ่ฮู้ป้ายเป๋ปาง ยักษ์ได้ฟังดังอั้นว่าเรื่องนี้นั้นขอหื้อไว้ใจ๋ ข้าจักไปจ้วยล้าง บ่หื้อได้ค้างได้รอ หื้อเต๊ารอฟังข่าว เวสสุวรรณเต๊าก็โสมนัสสา หื้อเตปกาปิ๊กปอกกลับคืนออกเร็วมา โดยเวหาอากาศแผวนคราชเมืองขวาง อันตั้งอยู่ก๋างดงป่า โดยบ่จ๊าพญาเตปกา ก็จุมนุมเสนาอำมาตย์เป่าประกาศไขจ๋า ว่าดูราหมู่ปี้น้อง บัดนี้แห่งห้องปาราณสี อันเป๋นธานีแห่งมณีจันทร์หน่อเนาราจา มีข้าศึกมารบปุ้งเกิดเรื่องยุ่งโกลาหล จักอับจ๋นลำบากเพราะริปนมากฝ่ายศัตรู รุมพระบุญจูเจ้าฟ้า ถ้าเฮาเจ้าข้าบ่ไปจ้วยตานในครั้งนี้นา หันจักเป๋นตี้บ่ควร ยักษ์ตังมวลฟังกำกล่าวก็โหเศร้ายินดี จักได้เข้าธานีเมืองใหญ่ ก็ตอบไท้ว่าไป ไป พญายักษ์ดีใจ๋แต๊โสด ยักษ์ร้อยโกฏหมู่โยธา จักไปจ้วยราจาหน่อเนา วันพูกเจ๊าหื้อพร้อมกั๋น ตี้อยู่ใผมันปิ๊กปอก เขาฟังกำบอกพญากลับคืนเกหาตี้อยู่ จ๋นขึ้นสู่ตี้สวา วันใหม่มาแจ้งมาเมื่อเจ๊า พญาเป๋นเจ้าแก่โยธา เหาะเหินมาตางอากาศ หลายขนาดมืดมุงบน เหาะขึ้นโสนสะสนสะสวา ออกเมืองป่าเหาะเป๋นแป เหมือนฝูงนกแลนกเป๊า ออกแต่เจ๊าร่อนเหินมา จ๋นสุริยาลงต่ำไต้ ก็ลุรอดไกลปาลา ถ้าเป๋นมนุษย์สาเตียวไต่ ก๋ำหนดได้ 4 เดือนป๋าย แต่ยักษ์ตังหลายเหาะรอด วันเดียวจอดเถิงทอง เมื่อยักษ์ตังผองร้อยโกฏแผวแล้วโสดก็ยินดี ตั้งอยู่ก๋างธานีดาวป่า เตปกาหัวหน้ายักษ์ขาก็ใจ๊เสนา ผู้นึ่งเล่าเข้าไปเฝ้ามณีจันทร์ มันก็ผายผันเหาะร่อน บ่ตันพักผ่อนเซากาย ร่อนลงไปใน ร่อนลงไปในข่วงเต๊า คนเศร้าๆ ตกใจ๋กลัว มีคิงตั๋วสายสั่น ล่นแล่นลั่นหนีไป ใค่ใจ๋ไวๆ สู่เจ้า ยักษ์ฮ้ายเข้าในวังแตกตื่นตังหนุ่มเฒ่า จ๋นพดแผ้วเจ้ามณีจันทร์ เต๊าก็ผายผันมาตี้ป่อง เล็งเนตรส่องสายต๋า ก็หันยักษ์ขาตั๋วใหญ่ เจ้าก็จ๋ำได้ตันตี ว่ามีใจ๋ยินดี แต่เล่าก็บอกคนหนุ่มเฒ่าในวัง บ่ถ้ากั๋วยังยักษ์นั้น เขาก็ใจ๋มันหายกั๋ว ยักษ์ปายังตั๋วอันใหญ่ คืนน้อมไหว้ปาตา ก้มศิรสาอภิวาท นางพระนางนาฏพรหมปัน เขาก็อัศจรรย์แต่เล่า ว่าพระจังเจ้ากับเตวี ว่าเตวีฮู้จักยักษ์ดี ว่าอั้นพระเจื้องจันทร์หน่อโปธา ก็ใค่จะบอกเล่ายังเรื่องเก่าเดิมตี้ เมื่อนางเตวีนาฏไท้ถูกนกใหญ่ปาไปตกอยู่ในเมืองยักษ์ หมู่เขาฮักเหมือนบุตรา เขาก็โสมนัสสาตั๋วนา แล้วพระเจ้าฟ้าจอมปาลาก็ถามยักขเสนาผู้นั้นว่า พระเจื้องจันทร์เตปกา เป๋นสันใดจาอยู่ป่ายังสุขจื้นนาสบายดี ยักษ์ก้มเกสีอภิวาทไหว้ว่า บัดนี้พระบาทไท้เตปกา ยกโยธาตับใหญ่ร้อยโกฏใจ๋ปอดี ยังอยู่ในดงรีแห่งหั้น พญายักษ์นั้นหื้อข้ามา ว่าวันพรุ่งนี้นา เมื่อเจ้าหื้อพระผ่านเผ่ายกโยธารบร้อยเอ็ดพญาเหมือนเก่า ตูข้าเจ้าหมู่ยักขา จักยกโยธาเข้าจ้วย รุมร่วมโดยเหลือหลาย หื้อได้หมายโยธาไว้ คือหื้อเอาใบไม้เสียบผ้าปกหัว ตุ๊กต๋นตั๋วอย่าขาดตังสองนาคราชปารา เพราะหมู่ข้านี้นา บ่ฮู้ว่าใผอยู่ฝ่ายใด อาจจักกิ๋นลงไปอิ่มต๊อง แล้วยักษ์ก็ไหว้อำลา ยังสองราชาผ่านเผ่า คือพระแม่เจ้ากับมณีจันทร์ แล้วก็เหาะหันผายผ่านคืนสู่ ยังตี้อยู่ตับหลวงตี้ยักษ์ตังปวงพักหั้น เมื่อแผ้วแล้วนั้นก็ไหว้สา เล่าเรื่องตี้ไปหาหนอนนาฏสักเสริญผาสาทผ่องแผ้วพรรณ เป๋นตี้น่าอัศจรรย์ แล้วเล่าบอกหื้อนัดหมายเจ้ามณีจันทร์ ว่าถ้ายักษ์หันใบไม้ปักเสียบไว้ตี้หัวใผ อย่าได้เยียะอันใดสักหยาด อันนั้นเป๋นเสนาต๊าวราชมณีจันทร์ ข้าได้นัดกั๋นดังอี้ก็มีแล อะถาหะโส มณีจันโต ส่วนอันว่ามณีจันตราช เมื่อยักษ์ร้อยกล้าดลาไป ค่ำคืนในวันนั้น พระเจียงจันทร์ก็ปรึกษา กับเสนาอำมาตย์ผู้ฉลาดตังหลาย กะนัดหมายกั๋นไว้ แล้วก็ใจ๊เสนาหารผู้จะนานกล้าแก่น โวยรีบแล่นไปไว นำสารไขข่าวฮู้ นัดหมายอู้เมืองกาสี เข้าใจ๋กั๋นดีถูกถ้วน กู้ผู้ล้วนยินดี จ๋นเสียงร้อยตรีคืนนั้นเล่า แจ้งรุ่งเจ๊าติสวา พระสุริยาแจ้งส่อง ปื้นโลกห้องสากล 101 ต๋น พญาใหญ่ก็ยกพลไพร่โยธาหาร เข้าร่อนรานต่อสู้กับโดยหมู่โยธาแห่งมณีจันตะหน่อนาฏ ต่างก็ยกเข้าฟาดฟันแตง เลือดไหลแดงแถวถังไหลละหลั่งนองดิน เป๋นตี้ยินกลัวยิ่งแต๊ หมายปุ้งแป๊แก่กั๋น เหมือนดั่งตังวันปันค่า มอนม้วยนาต๋ายกอง ฝ่ายยักษ์ตังผองนั้นเล่า มีเตปกาเป๋นนาเก๊าหน่อนำปน เขาก็เนรมิตต๋นดำกำมี สูงล้นตี้เปียงปลายตาน มีต๋ามันลานเมินมาบ ปานดังไฟวาบปายใน แดงเหลือใจ๋ป๊นแป๋ง มีขาแข้งใหญ่เป๋นคน ต๋ามตั๋วต๋นก็งอก ยาวเป๋นศอกหึกหนา เขี้ยวงอกออกมาจากปาก ใหญ่แต๊มากเต้าผางเจ้า กำค้อนบ่เบาเล็กใหญ่ ปากั๋นแล่นไล่ออกมา หลายนักหนาร้อยโกฏ วิ่งแล่นโลดเข้าหาหมู่โยธาแห่งเต้าร้อยเอ็ดดาวปาลา ยับคนมายัดปาก เกี้ยวกิ๋นมากต๋ามใจ๋ เลือดแดงไหลจับหนวด กำค้อนหวดคนต๋าย กำจัดกะกระจัดกระจายก๋องไขว้ พ่องยับได้คนใดสึกสอง พ่องยับได้สีกสองขาคนใดนา มีใบไม้หมายเสียบไว้เหนือหัว มันเหมือนกั๋วบ่เข้าใก้ ยักษ์แล่นไล่กิ๋นโยธา ผู้บ่มีอันใดหนาหมายมั่น เอาค้อนใหญ่หั้นตี๋หัว ข้าเสิกกั๋วล่นแล่น หมู่ปืนแม่นธนูไฟ ยิงเข้าไปสวะสวาด ตังสินาฏหอกแล่นเหลา ดาบคมขาวฟันฟาด ก็บ่อาจจักถอง ยังคนตังผองยักษ์ได้ มีแต่คนต๋ายกิ้งไขว้ตังมวล ยักษ์ก็จวนกั๋นกิ๋นอิ่มต๊อง เสียงโห่ เสียงไห้ เสียงฮ้องอึงอัง ปานแผ่นดินจักปัง ดอยจักโยด ยักษ์ร้อยโกฏไล่กิ๋นคน เขาบ่อาจผจญสู้ได้ ยักษ์แล่นไล่ยำยี ต๋ายเป๋นผีก๋องไขว้ เลือดนองใหญ่ไหลแดง กระแสเลือดแรงไหลละลวาด ปัดกะเก็บกวาดซากผีต๋าย ลับเลื่อนหายลงน้ำใหญ่ จ๋นบ่อาจนับได้กั๋นนานา พร่องก็เร่งไกลกล้าหนีกว่าเข้าดงป่าเขาขอน ต๋ายเมื่อมอนตกห้วยผา หลิ่งโจ้ยดอยจันทน์ ตั๋วใผตั๋วมันหนีพราก ต๋ายไปมากเหลือบ่หลาย ผู้เป๋นนายหัวหน้าถูกยักษ์ฆ่าก็หลายตี้ เหลือต๋ายก็แล่นออกหนีปิ๊กปอกคืนเมือง ละคำเหลืองเครื่องใจ๋ เหลือละไว้กกุฏภัณฑ์ ใผบ่ตันเปียล้น กั๋วร่างก๋ายเปลวปนเป๋นขจวน อาวุธตังมวลเสื้อผ้าบ่ได้เอากว่ากับก๋าย จ๊างม้าลายอดเอาล้น แล่นเข้าดงไพรบ่มีตั๋วใดอยู่ได้ เหลือละไว้แต่ตั๋วต๋าย คนตังหลายมาเป๋นหมู่ปิ๊กคืนสู่ปาลา ตั๋วใผตั๋วมันนา ปอกเต้าหมู่ต๋ายเน่าแควนลาย เขาฉิบหายต๋ายครั้งนี้ ต้นเหตุอยู่ตี้กุวินดา ต้นเหตุอยู่ตี้กุวินตา ผู้เป๋นพญาหัวหน้าใจ๋ กั๋นกล้าดุดันเอาแต่ใจ๋มันเป๋นใหญ่ บ่ฟังเหนือฟังใต้อันใด มีหัวใจ๋อาฆาตหมายมุ่งมาดใจ๋ปอง ใคร่เป๋นผู้ครองยังโลก ต้องตุ๊กข์โศกเถิงต๋าย นึกว่ามีฤทธิ์ปนหลาย มีอำนาจจักฟันฟาดอันใดก็ได้ต๋ามใจ๋ ตุ๊กอย่างเอาความชั่วล้างความดี กำนากำหนตี้ก็เหมือนได้ จุจอบหื้อใจ๋ลง ปาตั๋วลงสู่ต่ำ จุ่งเหยียบย่ำความดี หันก๋านราวีเข็ญฆ่าเป๋นตางจั๊นฟ้าเมืองบน หันอกุศลเป๋นเรื่องเล็กน้อย ตั๋วต่ำต้อยไร้ผญา ใคร่เผียบปลานักปราชญ์ผู้ฉลาดปัญญาดี เหมือนพระอุทายีตกเวชคีย์ นึกว่าตั๋วนี้ดีตี้สุด ใคร่แจ้งพระสารีบุตรผู้วิเศษขึ้นธรรมเทศน์บ่เป๋นกรรม คนไร้ห่ำล้นลี้ตกเวชคีย์เถิงอำอาย คนเฮาตังหลายนี้เล่าบ่ฮู้ประมาณตั๋วเก่าย่อมภัย ย่อมจักเสียใจ๋เมื่อหน้า อันว่ากรรมบาปจ๊า ผู้ใดกระตำย่อมจักมัวดำติดปอ ยิ่งสร้างยิ่งก่อเหลือหลาย ผู้สร้างความวุ่นวายในโลกเป๋นหัวโจกอันธพาลแอ่วรุกรานเปื้อนบ้าน ย่อมจักป้ายก๊านปางเมื่อปายลูน ธรรมดาว่าบุญนี้นา ย่อมจะนะบาป เพราะบุญนั้นมันจะลาภเย็นใจ๋ บาปเหมือนเป๋นดั่งไฟฮ้อนเอาโพธิสัตว์เจ้าตังหลาย ย่อมขงขวายสร้างไว้ยังบุญใจ๋ใจ๋บ่ขาดสาย แม้นมีผู้ใดหมายค้ำค่าปางไปนา ย่อมฉิบหายพญาตังหลาย หมายมาดบ่จักฟันฟาด เจ้ามณีจันทร์มีฤทธิ์ปนอนันต์นักกว่า บ่สมดังว่าใจ๋หมาย เถิงแก่ก๋านต๋ายบ่น้อย เกือบเสี้ยงตังร้อยอโคเพณี เพราะปารมีพระยอดซ้อย สร้างมาบ่น้อยบันดาลไป นำเอายักษ์ในไพรมาจ้วย จื้อว่าสำเร็จโดยปารมี และเมตต๋าไมตรีแห่งเจ้าตี้สะสมเฝ้ากระตำมาในอเนกจาติปางก่อน ต๋ามตวยสอนหื้อผลก้ำจุต๋น เจ้าฟ้าหื้อตกต่ำนะ บ่หื้อตกต่ำจ๊าเสียเมืองก็มีวันนั้นแล โส ปะนะยักขราชา ส่วนพญายักษ์อันปริวาร เอาปริวารนักแห่งต๋นมาจ้วยพระจอมปนเจ้าจาง ฮบไล่ล้างโยธาแห่งร้อยเอ็ดพญาต๋ายแตกเป๋นขจวนแตกตังผอง ก็ปากั๋นสยองสู่อากาศ ขึ้นสู่นคราชหิมพานต์ก็มีแล ตะตา มณีจันตะราชา ส่วนว่ามณีจันตราชต๋นมีอำนาจในปาราณสี เมื่อข้าเสิกหนีกล้ากราดและมรณาตต๋นต๋าย ย้อนยักษ์ตังหลายเข็ญฆ่าแตกหนีกว่าหายไป เจ้ามีใจ๋จะนะแล้ว ก็มีใจ๋ผ่องแผ้วยินดี ก็ยกโยธีปอกเต้า เสด็จเข้าสู่ในเวียงสัตตสำเนียง โห่ร้องดังกึกก้องหวั่นไหว แห่ก๋องสะบัดใจ๋ไปก่อน ตบบ่าผาบฟ้อนเจิงจาย ดูเพราะเปิงตี้ไห้แน่ แหนแห่ไตเตียวตาง ตั๋วดงขวางม่วน มัวม่วนหลายหลากล้วน นางสาวพงจีเจ้ามาฮับต้อนรำฝ่ายฟ้อนดูงาม เพราะสงครามเมี้ยนแล้ว ต๋นก็ คนก็ผ่องแผ้วยินดี เจิญพญาปากาสีป้อเลี้ยง โจมจื้นเสียงใจ๋ลาย ย้อนย่างก๋ายไต่เต้าร่วมกับเจ้ามณีจันทร์ตังสอง ผายผันนำเข้าหมู่โยธากล้าต๋ามตวยหลัง เข้าสู่เวียงวังตาอ่านตาเอา โจมจื้นยาวยินดี พญากาสีธิราชเล็งหันปราสาทพังกา งามนักหนาปูนแป๋งตุ๊กตี้ตุ๊กแห่ง สวยสมเป๋นเมืองอุดมล้ำเลิศ สัมปติเกิดโภคา เป๋นมหานคราเมืองมิ่ง กว้างใหญ่ยิ่งแน่นหนา ก็โสมนัสสาโจมจื้น เสด็จขึ้นสู่ปายบน พระจอมปนธิราชก็อภิวาทวันดี ขอเจิญพญากาสีเลิศแล้ว ขึ้นนั่งแต้นแก้วแห่งต๋น เสตาสัตว์ปายบน ก๋างกังเต้าก็สถิตนั่งโดยดี แล้วพญากาสีผ่านเผ่าก็ดึงแขนเจ้ามณีจันทร์ขึ้นนั่งเรียงกั๋นบนแต้น เจ้าบ่หันแม่นตางควร โดยปั๋ญญาหวนฮู้ถี่ก็แยงยังตี้เหมาะสม ถวายบังคมกราบไหว้แล้วพระหน่อไท้มณีจันทร์ ก็หื้อเอาพรหมปันหน้าไท้เข้ามาไหว้พญากาสี ไปเจิญมหาเตวีต๋นแม่มาสำแดงแก่พญากาสีราชาผ่านเผ่า หันเจ้าคือนางกองแสง ตังฮู้ลูกแป๋งห้า ตังลูกฮักแป๋งสองหน่อ บ่าเป๋นตี้ก่อปิญาภา หากษัตราจมจื้น ก็ปีติตื่นยินดี หันมหาเตวีแม่เจ้า ยังบ่แก่บ่เฒ่าเต้าใด หน้าต๋าใสจ๊อยจุ้ม เหมือนอยู่ในวัยหนุ่มแล้วลำ ผิวใสงามเปล่งปอย เสียงอ่อนอ้อยจาหวาน อุ้มยังหลานพูดน้อย จ๋าปากถ้อยปาตี้ ได้ยินว่ามหาเตวี เจ้าแม่เป๋นผู้แก่วัยชรา เหตุได้มาบ่เฒ่า แล้วก็ถามเจ้ามณีจันทร์ว่า จุ่งไขปันบอกเล่า ไหนว่าแม่เจ้าแก่ชรา บัดนี้นา ปอยเป๋นคนหนุ่ม หน้าจ๊อยจุ้มจี๋จาว เป๋นเหมือนสาวหนุ่มน้อย จ๋ำปากถ้อยปูนฟัง แต่ปางหลังเจ้าว่าแม่แห่งข้าแก่ชรา เจ้าจุ่งจะบอกเล่า ยังเรื่องคนเฒ่ากลายเป๋นสาว หื้อเฮาฮู้เรื่องราวสักหน่อย แล้วพระยอดซอยโพธิสัตตา ก็เล่าเรื่องสกุณานกใหญ่ บินมาหันใส่เตวี มันย่ำหนีบินเข้าป่า ยักษ์ฮักษาไว้บุตรี จ๋นเจ้าได้มณีดวงแก้วเลิศแต๊แล้วเป๋นยา ได้เอามาหื้อมารดาสงอาบ ก็เลยลอกคราบเป๋นสาวจี พญากาสีฟังเจ้ากล่าวก็อัศจรรย์ โพธิสัตว์ก็ปันหื้อเต๊าอาบ เต๊าก็เปลี่ยนอัตภาพตันที เป๋นบ่าวจี๋หนุ่มน้อย ผิวเปล่งปอยหมดใส บ่เหลือร่องรอยใดเฒ่าแก่ แล้วเจ้าก็ฝากไปปันแด่แม่เตวี พญากาสีต๋นเป๋นใหญ่ ก็ถามหน่อไท้ตี้ยังสังกา โดยปิยวาจาหลายอย่างก็มีวันนั้นแลนา มณีก็มีวันนั้นแล มณีจันตะปาง เมื่อมณีจันตะกาอู้ฟู่กั๋นกับเต๊าต๋น ผาบดาวกาสี เล่าเรื่องยาดีแห่งเจ้า เยียะหื้อคนเฒ่ากลายเป๋นสาวจี๋ จาวเมืองปาราณสี เมืองเจ้าบ่มีคนเฒ่าจะลา แล้วฝากน้ำยาอันนั้นเล่าไปหื้อแม่เจ้าเตวี ก็มีหั้นแลนา เนติตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ยังมณีจันตะกุมารไขแสง ผูกถ้วนตี้ 12 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ก็จบไปแถมผูกนึ่ง มณีจันตะกุมารไขแสง ผูกถ้วนตี้ 12 จบปริปุณณัง ค้างผูกสุดต๋ายแล้วเน่อ วันนี้ในเรื่องราวของมณีจันทร์ หลังจากตี้พญาเจ้าเมืองป่าวินก็ดี เมืองต่างๆ ตี้เป๋นอริราชศัตรู ปากั๋นเข้ามาจูเปื้อจะมาปราบปรามรบผาบเมืองปาราณสี แต่ด้วยปุญญาปารมี ก็ได้มีผู้ตี้มาจ้วยเหลือ บ่ว่าจะเป๋นเมืองกาวิน เมืองกาสี ตลอดจ๋นพญายักษ์ตังหลาย ก็มาจ้วยกั๋น ซึ่งโดยเฉพาะพญายักษ์ลงมาจ้วย ก็ไปกราบทูลหื้อพญามณีจันทร์ได้ฮู้ได้ทราบ ต๋อนแรกจาวบ้านจาวเมืองก็กั๋ว มณีจันทร์ก็บอกเรื่องราวต่างๆ หื้อ แล้วก็ปึกษากั๋น ระหว่างตี้พญาปัปปตายักษ์ใจ๊เสนายักษ์หื้อไปทูลไปบอกหื้อกับมณีจันทร์ว่า บัดเนี้ย ป้อพญาปัปปตาพญายักษ์ได้นำปาไล่ลี้โปนยักษ์ตังหลายมาจ้วย ก็ขอหื้อสบายใจ๋เต๊อะ เสิกครั้งนี้รับรอง หมู่อันอริราชศัตรูจะต้องย่อยยับแตกไป แต่ว่าโดยความเป๋นยักษ์บ่ฮู้ว่าเสนาตังหลายจะเป๋นฝ่ายใด จะเป๋นฝ่ายปาราณสีกา หรือว่าจะเป๋นฝ่ายของศัตรู เปื้อความแน่นอนใจ๋ ขอหื้อต้านได้ปกเป่าข่าวสารเน่อ บอกกล่าวหื้อเหล่าเสนาอำมาตย์ฝ่ายของต้าน ได้หาใบไม้กาดอกไม้กา เอามาปักมาหมายมาเสียบไว้เน่อ ตี้บนหัว ตี้ผ้าคาดหัว เปื้อเป๋นสัญลักษณ์บ่งบอกว่าอันนี้คือคนของเฮา ถ้าบ่มีหยังปัก บ่มีหยังหมายไว้ อันนั้นแหละจะเป๋นอาหารอันโอชะของยักษ์ตังหลายหมดเน่อ เมื่อตกลงโป่งใจ๋กั๋นจาอี้แล้ว พญาเสนายักษ์ของปัปปตายักษ์ก็ปิ๊กไปรายงานผลหื้อกับพญาปัปปตา ตางฝ่ายมณีจันทกุมารก็ได้บอกเล่าขานปึกษาหารือกับเสนาอำมาตย์ตังหลาย ว่า เออ บัดเนี้ยยักษ์เปิ้นจะมาจ้วย บ่ต้องกั๋ว แต่ว่าขอหื้อบอกหื้อหมู่เฮาเจ้าข้าตังหลายตี้เป๋นเสนากลุ่มเฮาเน่อ หื้อไปหาใบไม้กา ดอกไม้กา หยังกามาเป๋นสัญลักษณ์ เอามามัดมาเสียบมาปักไว้ตี้มวยผมตี้หัว ตี้ผ้าคาดหัว เป๋นสิ่งบ่งบอกยักษ์เปิ้นจะได้เว้น ถ้าใผบ่มีก็เรียบร้อยเน่อ บ่มีหยังหมายไว้ ไปหั้นยักษ์กิ๋นหมด พอเรียบร้อยได้ตี้ดี ได้ตี้ได้หยังดีแล้ว ก็พอฤกษ์ผานาทีแจ้งขวายงามดี ก็เริ่มสู้กั๋นแถมใหม่ สู้ไปสู้มาต๋อนนี้ ยักษ์เริ่มเข้าประชิดศัตรูหมู่ของพญาเจ้าเมืองป่าวินอย่างตังหลายเหล่านั้น สุดท้ายก็ป้ายก๊าน ยักษ์ก็หวดเป๋นอาหารหมด เหลือก้าเสนาของตางฝ่ายมณีจันทร์ตี้มีสัญลักษณ์ เปิ้นบ่งบอกหื้อยักษ์กั๋นหรอก ยักษ์ก็มาอู้กั๋น เออ สูเขาทหารอะหยังเหน็บหัวเป๋นดอกก็ดี เป๋นใบไม้ก็ดี ห้ามกิ๋นเน่อ อันนั้นคือฝ่ายดี ฝ่ายของพญาเจ้าเมืองเฮาตี้เฮามาจ้วยเปิ้น แต่ผ่อละสังเกตละบ่หันหยังสักอย่าง อันนั้นเอาเลยจัดก๋านหื้อเรียบร้อย จ๋นกระทั่งบัดนี้ ปราบปรามอริราชศัตรูราบคาบไปหมด พญาปัปปตายักษ์ก็นำปาเสนายักษ์ตังหลายปิ๊กบ้านปิ๊กจอง ย้อนกล่าวเถิงตังมณีจันทร์ แม่กองแสง กับพญากาสี ก็ได้มาปบมาปะกั๋น ตังพญามณีจันทร์ก็ยกยอปอปั้น แล้วก็นำกราบทูลเรื่องของแม่กองแสง หื้อป้อพญากาสี ป้อกาสีหันนางแม่กองแสง โห อะหยังมาเป๋นสาวจิริต งามพิลี่พะล่อคำป้อคำปัน ก็ถามว่ามันเป๋นจาใด ไหนว่าแม่ ไหนลูกว่าแม่ของตั๋วเก่าเนี่ยเฒ่าชะแลแก่ชรา แล้วอันนี้มันเป๋นใผ ยังเป๋นสาวจิริต ตังมณีจันทร์ก็เล่าเรื่องราวต่างๆ นับตั้งแต่พรหมปั๋นได้จากบ้านจากเมืองไป ตกใส่เมืองยักษ์ ยักษ์เปิ้นได้เอายาติ๊บเอาแก้วมณีหยังหื้อต่างๆ เหล่าเนี้ย อธิบายเล่าหื้อฟัง ก็เอานั้นไปแจ้หื้อแม่ได้อาบ จ๋นกระทั่งแม่ก๋ายเป๋นสาว พอป้อได้ยินจาอี้ อ๋อเหรอ แล้วป้อมึงเหรอ แล้วป้อมึงบ่หื้อเป๋นบ่าวกา เปื้อบ่หื้อฮักเบี้ยเยี่ยมแคม ก็เอาน้ำยา เอาน้ำแก้ววิเศษแจ้หื้อป้ออาบ สุดท้ายป้อก็ก๋ายเป๋นหนุ่มแหม แล้วก็ได้สู่ได้จูได้อยู่ตวยกั๋นไป จากนั้นก็ถามเรื่องราวต่างๆ ตี้ไปผจญมา ตังมณีจันทร์ก็เล่าหื้อฟัง เรื่องราวจะเป๋นจาใด ต๋อนนี้ตึงหมดตึงมวลก็เกือบจะเสี้ยงก๋ำละ จะได้ปบปะกับความสุขละ ก้อยติดต๋ามฟังกั๋นไปในผูกถ้วนตี้ 13 อันเป๋นผูกสุดท้ายเน่อ ผูกนี้ก็ขอปลงวางไว้เต้าอี้ก่อน ญาติโยมตังหลายหลวงพ่อ อันว่าแก้วมณีจันทร์ แก้วมณีวิเศษ ตี้เปิ้นเอาหื้อแม่ อะหยังก็ กองแสง ได้อาบได้กิ๋น กลับก๋ายเป๋นคนหนุ่ม แล้วก็หื้อป้อพญากาสีแหม ก็กลับก๋ายเป๋นคนหนุ่ม แก้วนี้ก็คือรัตนะแก้วเจ้านั่นนะ ญาติโยมตังหลาย คนเฮาเจ้าข้าตังหลายตี้บึงวันๆ เนี่ย วันนึ่งเฮาจะมีเรื่องราวต่างๆ เข้าสู่จิตสู่ใจ๋ มาประสุมจุมนุมกุมรุม ทำหื้อจิตใจ๋เฮาอับเฉาเหี่ยวแห้ง จิตใจ๋บ่เบิกบาน เพราะสิ่งต่างๆ มันเข้ามายุมากุมรุม แต่ถ้าเฮามีแก้ววิเศษอันนี้ก็คือรัตนะแก้วเจ้าสามประก๋าน ยึดมั่นถือมั่นเอาพระพุทธ พระธรรม พระสงฆ์ อันเป๋นรัตนะแก้วอันประเสริฐยิ่ง เป๋นสรณะตี้เปิ้งเนี่ย หลวงพ่อคนตี้เปิ้นมีบุญ หน้าต๋าสดชื่น แจ่มใส บ่เหี่ยวเฉา สุขภาพร่างกายก็ดี โดยมีศีล มีธรรม อันเนี้ยเพราะว่าแก้ววิเศษ ตี้เอามาแจ้หื้ออาบ ความจริงมันบ่ได้อาบหรอก ถ้ามีนี่จะปากั๋นไปนะ จะเอามิตร จะไป อะหยังก็เหมารถไปเนาะ ตึงหมู่เฮานี่นะ จวนอันป้อเลี้ยงส่งไปตวย จวนปี้อ้ายธนวัฒน์นี่ หมู่ญาติธรรมญาติโยมของเฮากลุ่มนี่นะ ไปขออาบเนาะ แล้วปิ๊กมา โทษถ้าจะม่วนตะ อันเนี้ยโยมตังหลาย เฮาเป๋นจาวพุทธจะไปละไปลืมแก้วเจ้าสามประก๋านเนี่ย เป๋นสรณะตี้เปิ้งตี้เคารพ มีอันใดมา เฮาก็ก้อยๆ แก้ปัญหา แยกแยะเอา นึกเถิงหลักธรรมกำสอนของพระพุทธเจ้า แล้วเฮาต้านตังหลายก็จะเป๋นหนุ่มเป๋นกำ หนุ่มกำในนี้ก็คือเป๋นคนมีศีลมีธรรม จิตใจ๋เบิกบานแจ่มใสไป ก็ฝากไว้กับญาติโยมตังหลายเน่อ ในวันนี้ แต่ว่าก็ต้องขอสุมาอภัยตวยวันก่อน ตวยช่วงนี้อากาศแปรปรวน ประกอบศาสนกิจก็หลายก็นัก ก็บางเตื้อก็อาจจะเป๋นเทปมาแตน วันนี้มากั๋นสดๆ ก็อนุโมทนาขอบคุณเน่อกับทุกท่านตี้ได้มาร่วมโมทนาบุญ บำเพ็ญ หรือว่ามาร่วมบุญกุศล ใก้เข้ามาก็เหลือเวลาแถมบ่กี่วัน วันนี้ วันตี้ 15 เนาะ 15 ก็จากนี้ไป ถ้านับเป๋นวันแต๊ๆ ก็แถม 15 วัน ตี้จะเถิงวันงานตี้เฮาจะเริ่มประกอบพิธีอันสำคัญเน่อ น้อมเอิญเจิญจวนศรัทธานาบุญร่วมบุญกุศล วันตี้ 1 มกราคม ขึ้นต้นปี๋ใหม่ ไม่รู้จะไปที่ไหน เจิญทุกท่านเน่อ สู่ร่มอารามข่วงแก้วตังสาม วัดวังสิงห์คำ เปื้อร่วมสืบจะต๋าหลวง เสริมบารมี สิริมังคละมงคล ฮับโจค ฮับใจ๋ ฮับปี๋ใหม่เน่อ ปี๋นี้ก็จัดลานมณฑลพิธีก๋างข่วงแก้วอารามตังสาม ส่วนวันตี้ 30 วันตี้ 30 เฮาจะมีก๋านแห่อาราธนาสารูปพระเจ้าทองคำ หลวงป้อพระสิงห์คำ เข้าสู่ร่มอารามวัดวังสิงห์คำ ซึ่งก็จะมีขบวนแห่โดยราชรถ ประดิษฐานเอาองค์หลวงป้อพระสิงห์คำประดิษฐานบนราชรถบุษบก เข้าสู่ร่มอารามก็จะมีขบวนฟ้อน ขบวนก้องก๋อง แล้วก็จะมีจ้างซอ ซอฮ่ำประวัติของวัด ซอฮ่ำประวัติเจ้าภาพเก๊า ซอฮ่ำประวัติต่างๆ เรื่องศีลเรื่องธรรมวันนี้ โดยก็ได้รับเมตต๋าจากจ้างซอสุวรรณบ้านดอน ดอนแก้วแม่ริม พร้อมกู้เปิ้น ก็จะมาซอฮ่ำ ส่วนวันตี้ 31 ตั้งแต่เวลาทุ่มป๋ายก็จะเป๋นพิธีก๋านตางพระพุทธศาสนาตลอดคืนฮุ่ง ส่งปี๋เก่าไปเถิงเตี้ยงคืน แล้วก็สวดต้อนรับปี๋ใหม่ วันใหม่ 1 มกราแหมตลอดวัน มีก๋านกวนข้าวติ๊บ ข้าวมธุปายาส ถวายข้าวมธุปายาส แล้วก็วันตี้ 1 ก็จะมีก๋านกิ๋นข้าวน้ำจ้ำข้าวงาย แล้วก็สืบโหราจะต๋า แล้วก็เจิญจวนศรัทธาเน่อ ร่วมโมทนาบุญเปื้อระดมทุนในก๋านสร้างห้างแป๋งกุฏิสงฆ์โฮงหลวงของวัด โดยก๋านร่วมเป๋นเจ้าภาพถวายตาน ต้นเงิน ต้นทอง ต้นเพชร ต้นเงิน เมตต๋าเป๋นเจ้าภาพต้นละ 300 บาท ต้นทองต้นละ 500 บาท ต้นเพชรต้นละ 1,000 บาท ก็เปื้อนำปัจจัยในก๋านสมทบก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ตะวานี้อนุโมทนาบุญขอบคุณกับโยมแม่คำปัน สตูล ก็ร่วมโมทนาบุญต้นเงินนึ่งต้น แล้วก็มีแม่ หยังก็ ขอขอบคุณกับโยมพวงเพชร และก็ครอบครัว โยมป้อพิพัฒน์ แม่จ๋ำปา วันดา ได้มาร่วมโมทนาบุญตวยเน่อ ขอบคุณทุกท่านทุกคน ต้านตี้ร่วมเป๋นเจ้าภาพก็จะได้ ตางวัดก็มอบของบรรณาก๋านเป๋นของตี้ระลึก โดยเฉพาะก็คือวัตถุมงคลของหลวงป้อพระสิงห์คำ ตึงตางวัดได้จัดสร้างไว้ แล้วก็ได้พุทธาภิเษกปลุกเสกสดๆ ร้อนๆ ก็จะได้มอบหื้อญาติโยมตังหลาย ขอบคุณกับโยมแม่จันตา คำจินะเน่อ ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น ต้นเพชร ต้นทองนึ่งต้น ต้นเพชรสองต้น แล้วก็ร่วมเป๋นเจ้าภาพแผ่นทองตวย ตะวาอนุโมทนากับโยมธนวัฒน์ โยมทัศน์ พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่นางตวย ตะวาก็ได้นำเอาปัจจัยในส่วนตี้อ้ายเบี้ยวฝากมา ก็เอามาถวายแล้วเน่อ อ้ายเบี้ยวเน่อ พร้อมกับเปิ้นก็ยังได้ซื้อเป๋นถั่ว เป๋นงา เป๋นเนย ของตี้เฮาจะใจ๊ ก็เอามาถวาย ตะวาก็ขอขอบคุณอนุโมทนาบุญตวย เอา เหลือเวลาแถมหน้อย อู้จ๋าประสานหน้าไมค์ ใผจะอู้จะจ๋าจะเอ่ยกับตุ๊ลุง จะร่วมโมทนาบุญกับตุ๊ลุง ก็เจริญปอนเจิญเน่อ ต้านตี้ได้ร่วมเป๋นเจ้าภาพผ้าป่า หรือว่าตานต้นเงิน ต้นทอง ต้นเพชร ใจ๋เย็นๆ เน่อ ใจ๋เย็นๆ อย่างตุ๊ลุง เป๋นวัตถุมงคลยังบ่ได้ฮับเตื้อ เพราะจะต้องผ่านพิธีก่อน เฮาจะจัดพิธีพุทธาภิเษกเสร็จ 1 มกราก็จะมอบหื้อ ในต๋อนนี้พระวัตถุมงคลพร้อม แต่ว่าเฮายังบ่ได้เข้าพิธีเตื้อ ก็นำเรียนแจ้งหื้อทุกท่านได้ทราบเน่อ ใผร่วมเป๋นเจ้าภาพต้นเงิน 300 ก็จะได้ฮับเหรียญหลวงป้อพระสิงห์คำนึ่งเหรียญ เป๋นเจ้าภาพต้นทองนึ่งต้น 500 บาทก็จะได้ฮับอะหยังก็ พระกริ่ง แล้วก็ถ้าร่วมเป๋นเจ้าภาพต้นเพชรก็จะได้ฮับหลวงป้อสิงห์คำองค์ลอย เจริญปอนโยมแม่จันดี วันนี้ขอเป๋นเบอร์ 1 เน่อ อะเหลย วันนี้ถ้าจะถูกเน่อ วันนี้จะเอาตี้ 1 กา แต่วันนี้จะเอาตี้ 1 เน่อ งวดนี้นะ ว่าได้แม่ โอน อันเนี้ย อันโอนบัญชีมาแหละ เออ ลืม เดี๋ยวหลังรายการก่อน เดี๋ยวจะเอา เจ้า ส่งไลน์ไปหื้อ ทำมาละ นี่ให้มันโอนหื้อ เออ เออ เดี๋ยวจะส่งไลน์ไปหื้อเน่อ เจ้า เจ้า สาธุ สาธุ อนุโมทนา ขอบคุณโยมแม่จันดี วิสุทธินันท์ นี่ได้ร่วมเป๋นถวายตานต้นเพชรสองต้น 200,000 เออ บ่ใจ้ 2,000 บาท ขอบคุณตวย วันนี้เป๋นนัมเบอร์วัน ขอแซงคิวอ้ายเบี้ยวสักวัน อี้หลอ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว อ้าว ท่านต่อไป ใผจะอู้ตวยเข้ามาเน่อ 0817836540 ก็ลวดประชาสัมพันธ์เน่อ ใผจะไปร่วมบำเพ็ญก๋องกาลกุศลศพของต้านพระวรพจน์ กัมมฉันโท หรือตุ๊ปี้ต๋า วัดป่าป๊าวเน่อ ก็จะมีงานบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 17 วันตี้ 18 จะเป๋นก๋านปิดศพไว้ก่อน อ้าว เจริญปอน ป้อเลี้ยงส่งว่าได้ ครับ จะเอาน้ำอ้อยมาแถมเน่อครับ เข้า เออ เออ ได้ น้ำอ้อย ขอเจิญพ่อแม่พี่น้องศรัทธามาฟังซอเข้าในวังเน่อ มาฟังร่วมบุญบารมีพระครูพิสิทธิ์ศิลาภรณ์เน่อครับ เออ ไหว้สาครับ สาธุ ขออนุโมทนา งานสำเร็จลุล่วงไปด้วยดีเน่อ บุญบารมีของท่านโปมเน่อ สาธุ สาธุเน่อ บุญฮักษา สิ่งข้าของเฮาติดตนเป๋นองค์แล้ว ได้ไหว้ได้สา ขอบคุณนักๆ เน่อ ครับ ไหว้สาครับ สาธุ เป๋นก๋ำลังใจ๋ครับ สาธุ ก็ขอบคุณกับป้อเลี้ยงส่ง หรือโยมปี้อ้ายธนวัฒน์ โยมปี้ทัดพิชา ต๋อนนี้เปิ้นก็ก่ำลังปฏิบัติหน้าตี้ของเปิ้น ได้โทรศัพท์เข้ามาร่วมในรายก๋าน จะซื้อน้ำอ้อย จะซื้อหยังมาแหมก็ขอบคุณอนุโมทนา โอ้ เป๋นแฮงกับเปิ้นเน่อ ญาติโยมศรัทธาตังหลาย เป๋นเจ้าเก๊าเจ้าศรัทธา ตึงปิดคำพระเจ้าสะปะสะปัน ก็เป๋นแฮงกับโยมธนวัฒน์ โยมทัดพิชา สุสิงห์คำ ต้องขออนุโมทนาเป๋นอย่างยิ่งเน่อ ก็ยังได้อัน หยังก็ร่วมเจิญจวนศรัทธามาฟังซอตวย อ้าว แม่ปราณีบ่าใด เจ้า ฟังอยู่เจ้า เออ มีหยังบ่านี้ วันนี้อยู่บ้านเจ้า อ๋อ สาธุ อนุโมทนาเน่อ เจ้า ถวายก๋ำลังใจ๋เจ้า สาธุ วันตี้ 1 จะไปเจ้า สาธุ เจริญปอน เจ้า สาธุเจ้า เออ เอาละเนาะ เวลาหมด หมดเวลาพอดีเนาะ วันนี้มาครบ สิงห์เหนือ เสือใต้ ชายกลาง มาทั้งหมดเลย ขออนุโมทนาขอบคุณญาติธรรมทุกท่านเน่อ เวลาหมด หมดเวลาเลย เวลาเปิ้นมาสักหน่อยละ อันน้องเน่ง น้องเน่ง น้องเน่งนี่ก็หยังบ่ฮู้ ตุ๊ลุงบ่ได้อ่านไลน์เน่อ ตั้งแต่เจ๊าละ ใผบ่ฮู้ ตังไลน์นี่ไม่สามารถที่จะเปิดได้เตื้อ เพราะว่าต๋อนนี้ต้องดูไมค์ปากก็ดีอู้ โทรศัพท์ก็ดีกำ มันบ่สามารถเปิดผ่อได้เตื้อ สุมาอภัยบ่ได้ตอบ ก็เดี๋ยวจบรายก๋านแล้วจะตอบเน่อ เอาละ ขอนำรายก๋านจากอี่ป้ออี่แม่ญาติโยมศรัทธาไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ อยู่ดีมีสุข บุญฮักษาเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒัน